ដំណឹងពីក្នុងប្រទេសរៀបរៀងដោយអ្នកស្រីបទុមវតីដំណឹងពីបរទេសរៀបរៀងដោយលោករុនសិតវិចារណកថារបស់បដិវត្តកាឈូកសេចក្តីអត្ថាធិប្បាយរបស់លោកឧចលនៃបដិវត្តកាឈូកចំពោះនយោបាយខ្វះការទទួលខុសត្រូវជាលក្ខណៈអាចក្នុងឈ្នាងរបស់បនម៉ាហ្វៀអាយ៉ងហ៊ុនសែនដែលកំពុងតែសម្លាប់ប្រជាធិបតេយ្យនៅកម្ពុជាដោយធ្វើឲ្យខ្មែរទទួលយកប្រជាធិបតេយ្យបែបចិនកុម្មុយនីសដោយធ្វើឲ្យសេដ្ឋកិច្ចជាតិធ្លាក់ក្នុងកណ្ដាប់ដៃឈ្មួញចិនទាំងស្រុងដើម្បីជាសំណងបំណុលវាន់ករបស់ខ្មែរនិងអនុវត្តតែនីតិមាត់មិនគោរពច្បាប់រដ្ឋធម្មនុញ្ញចំណែកប្រជាពលរដ្ឋដឹងច្បាស់ថាក្នុងសម័យរបបដេរីឆានធិបតេយ្យហ៊ុនសែនរបបនេះជារបបចោរហារយដែលផលិតតែផលវិបាកនៃការបោះឆ្នោតដែលមានតែចិនជាអ្នកធានានៅសុក្រិតភាពនិងដែលទាំងខ្មែរទាំងសហគមន៍អន្តរជាតិមិនអាចទទួលស្គាល់ឡើយនេះជាទង្វើដែលធ្វើឲ្យហ៊ុនសែនរក្សាអំណាចបដិការជីសេរីឡៃតត្រកូលតចៅវាអញ្ញសម្រាប់វាសនាប្រជាជាតិខ្មែរតាមរបៀបការធ្វើវៀតណាមឧបនិយកម្មកម្ពុជាជាស្ដែងដោយចេញបានអចិន្ត្រៃយ៍ឲ្យជន់អន្តរប្រវេសយួនសង្កត់សង្កិនរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរមិនបំរើប្រយោជន៍ប្រជាជាតិខ្មែរដូច្នេះខ្មែរត្រូវតែនាំគ្នាកម្ចាត់របបប៉ុលពតទី2ដែលជារបបម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែនអ៊ីតាលីខ្មែរពីកម្ពុជាដោយនាំគ្នាងើបឡើងធ្វើពហិការក្នុងគ្រប់វិស័យដោយប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋដើម្បីប្រជាពលរដ្ឋព្រមទាំងទាមទារឲ្យមានការកោះប្រជុំប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ឡើងវិញពេលនេះជាពេលចាំបាច់នៃការរើបំរាស់យកឈ្នះពីយុវជនដែលជាសសរទ្រូងប្រជាជាតិស្របតាមរចនាសម្ព័ន្ធក្រមប្រឹក្សាជាតិអន្តរការងើបឡើងធ្វើពហិការមិនទៅបោះឆ្នោតមិនមែនដោយសារតែគ្មានវត្តមានគណៈបក្សសង្គ្រោះជាតិទេតែធ្វើបដិវត្តការជួបរំដោះស្រុកពីរបបផ្ដាច់ការនៃបនដេរិឆានាយ៉ងហ៊ុនសែននិងពីនឹមអណានិគមនៃចៅយួនឈ្លានពានដើម្បីសាងកម្ពុជាតាមរដ្ឋធម្មនុញ្ញមួយថ្មីដែលលើកតម្កើងសិទ្ធិសេរីភាពបំរើសង្គមជាតិក្នុងសមភាពព្រោះជាឱកាសដែលសហគមន៍អន្តរជាតិគេប្រកាន់យកឆន្ទៈប្រជាពលរដ្ឋយើងជាធំហើយពេលនេះជាពេលដែលប្រជាពលរដ្ឋត្រូវស្គាល់ឲ្យច្បាស់នៅសារជាតិពិតនៃថ្នាក់ដឹកនាំកុម្មុយនីសបច្ចុប្បន្ននិងថ្នាក់ដឹកនាំបកប្រឆាំងទប់ជើងក្រែសុំក្រលងក្បត់ជាតិដើម្បីសម្រាំងរកអ្នកដឹកនាំស្នេហាជាតិពិតៗអ្នកជាតិនិយមអ្នកតស៊ូឬបំរះយកឯករាជ្យជាតិអ្នកប្រកាន់សច្ចធម៌ច្បាស់លាស់អ្នកការពីយុត្តិធម៌សង្គមមកក្នុងអង្គចាត់តាំងមួយឈ្មោះខ្មែរទៅមុខដើម្បីឲ្យបណ្ដុះថ្នាលយុវជនជាអ្នកដឹកនាំមាតុប្រទេសទៅរកវឌ្ឍនភាពហើយនៅទីបញ្ចប់លោកអ្នកនឹងបានស្ដាប់ចម្រៀងស្នេហាជាតិជំរាបសួរលោកអ្នកស្ដាប់វិទ្យុបដិវត្តការឈូសជាទីគោរពនឹងជាទីមេត្រីជាបឋមនាងខ្ញុំបទុមបតីសូមជូនព័ត៌មានពីកម្ពុជានាថ្ងៃសៅរ៍ទី5ខែឧសភាឆ្នាំ2018អ្នកជំនាញអង្គការសហប្រជាជាតិក្រានរំលឹកជាថ្មីអរដ្ឋាភិបាលកម្ពុជាបើកលំហប្រជាធិបតេយ្យឡើងវិញនិងព្រមានពីការមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតថ្នាក់ជាតិខាងមុខបើអតីតគណៈបកប្រឆាំងដ៏ធំមិនត្រូវអនុញ្ញាតឲ្យចូលរួមប្រគល់ប្រជែងបោះឆ្នោតកម្មពីនាមនេះធ្វើឡើងស្របពេលគណៈកម្មការជាតិរៀបចំការបោះឆ្នោតបានចាប់ផ្ដើមរៀបចំចុះឈ្មោះគណៈបកនយោបាយនៅថ្ងៃនេះគណៈវិស្នាអតីតគណៈបកសង្គ្រោះជាតិស្ថិតក្នុងភាពត្រពិចត្រពិលនៅឡើយអ្នករាយការណ៍ពីអង្គការសហប្រជាជាតិទទួលបន្ទុកតាមដានបញ្ហាសិទ្ធិមនុស្សនៅកម្ពុជាលោកស្រីរ៉ូណាស្មីតថ្លែងក្នុងសេចក្តីថ្លែងការណ៍មួយពីទីក្រុងហ្សឺណែវប្រទេសស្វីសនៅថ្ងៃនេះថា
รัฐบาลกัมพูชีเตรียมแต่ทีนี้ดำเนินประชาธิปไตยสลายไปหุบปะเปิดประกาศโดยมีใจขนมรถทอมบันกัมพูชีลูกชายโรนัสมิธยูทาสถานการอยู่บายปัจจุบันมันชลเป็นจ้างปีกูลกาบอชนอตดาวเซรัยนังตรมตรานุเตประสันมารถาปิบามันดาวแลนประเทศนตัยตะปะประช่างลูกตำสกาจีบันต้นลบจับบำรามหามความสุดเทินอยู่บ้ายระบาดแต่จากมันไตรปะประชังมือระดับผมใบรุกอันนี้เอาแต่จากคณะปะสังกูเชียจรุมกาบชนาบันชบการบัดเลอองกาสังกุมสิเวลหนึ่งบรรดาชาปรมิ้นเนื้อมนกาบชนาบนึกนองสกเรทไรกาลูกสไรโรนัสมิทไรท่ากาบชนาบมุ้ยหนึ่งมันอาจคลายจิกาบชนาบเปิดประกาศไล่บางคณะปะประชังดทุ่มมุ้ยตะบานเกเรเรียงมันเอาจูรุ่มนับใบที่นี่เอามีประชีทับไตเปียหุปะเปิดประกาศในกัมพูชีได้กรุบสินมันโจรุ่มระบาดประชีปุรอนรัฐบาลตระแต่ดาเล่นเมดังนอมคณะปะประชังได้กำปองจวบคุ้มเจียบันต้นนังลบเจ้าการหามคอสมาจัดคณะปะประชังโครงการจะรวมกับบัชนาธนาจิตเนื้อทั้งไงตีมาเผยประมูลไข่กระดาการปิดไงตีมาเผยใบไข่เนื้อชั่งปีบอลดับประมาณประเทศจำนวนสายสปรัมในกรมสัตว์มนุษย์องค์การสหประชาชาติบานรวมเนื้อใจจะกระไดคลายกาดเก่าตุ๊กปัญหาในยุบไว้หนึ่งปัญหาสำหรับกัมพูชีได้ทารถับปีบางกำปองอนุวัตโดยปีกันลงประชาธิปไตยหนึ่งสมาร์ตได้ในเขตปรองเปลี่ยนสันติภาพที่กรุงปารีสปัจจัยดำเนินกัมพูชีในองค์การสหประชาชาติมาจากเจ้าการเจ้าประกันนี้ไฮทาสเกลไลน์การุมันมันฉลบบัญชังปีกาเปิดในกัมพูชีคณะปะนโยบายจำนวนใบบานหมกจบบัญชีชมุบาชนาทหนึ่งบัญชีไปกระจนชดชมุบาชนาทนิติกาตีประมุ้ยชนำปีปอนดับประใบกระตำทั้งไงตีปีค่ายอุสเพียบะตามคณะกรรมการเชียร์ริบจำกาบาชนาทก็จะบอกแนวนอมเปียก็จะบอสลูกห้องปุถีปรับเนื้อปรึกแกนุท้าก็จะบอสจบบัญชีคณะปะในยุบไม้บานจำนวนใบคณะปะหายกระตำมองปรำเงียบสมัยนึกน้องลูกรวมมีนคณะปะประชาชนกัมพูชีคณะปะยุชนกัมพูชีนึงคณะปะสัญชาติกัมพูชีมาตามก็จะบอกการจดบัญชีคณะปะนโยบายชดชมุกบอชนาทหนึ่งบัญชีไปกระชุนชดชมุกเตยเฟื่องลางตามตุ่มรงแบบบอสเลยมวยปอดประบายดาวิคณะปะนโยบายเตยบอมเป็นเปียสมจดบัญชีนี้จำนวนปีจับหนึ่งเตยเมียนไอกระซับจดหมกจมวยจำนวนดอกการจดบัญชีคณะปะนโยบายเมียนระยะเปิดดับพรำไงกระจับปิดไงตีสามซับขายเมษาดอกไงตีดับบนขายอุสเพียให้การบัญชนาในติการติประมุ่ยนองประพฤติในไงตีมาเผยประบุนแขกกระดาษนำปีปอนดับประใบนี้มาตามประตินก็จะบออัตยตะอุปนิยุรมันตรัยลูกหยกบุญใช้ได้เติบตระบาลดอกแรงอันในกราคุ้มเนียปรกนี้กรงหนึ่งหมอกกันตัวเนตีเจียประเทียนปะขมายมวยรูปรวมรวมเจ็ดเว้นบาตามกับบัญชีระบอบประเทศคณะปะได้กันดำในปัจจุบันในทั้งไงปุ่นกันลองตอนนี้ประเทศคณะปะขมายรวมรวมเจ็ดโลกสังกิริมีประสาท่าสมาชิกปะถึงอ๋อบานเตรียมประกอบดำในประเทศปะจูนโลกหยุดบุญใช้ในเปย์สกปริบระบอบโลกรอหลังเว้นโลกมีประสาท่าสมาชิกถึงอ๋อนุกคือโยธาลงหยกบุญใช้กัดเจียประเทศทับนักมายรูปรวมชิดตั้งปีดำบงตีมองหายไปกัดรวยปีกาจับประกันระบาดตลาดกาตลาดกาได้เล่นหมกหายนั้งสมาชิกแต่งออกกมีนกลุ่มนิดรวมคณิธานังประกอบตัวในที่ประเทศนี้จูนตะกัดวิ่งตายเลยนี้กัดเนื้อมันต้นตะตัวดาวซาสกับทิพย์กัดมันต้นสู้เนื้อเป็ดกิสูบเจ็บปีทั้งไงประกอบดำในพลกาโลกสังกิริชลายตอบท่าขณะปะโลกเนื้อมันต้นกำหนดละลายเตะดาวท่าจำมือสกปรกโลกยึกบุญชัยโลกมันต่อท่าโลกยึกบุญชัยบานอยู่พร้อมท่านองตัวตัวยกดำในนิฟินให้โลกกิริก็บานมันเจ็บบันทันได้ท่าขณะปะมารูปรวมชิด
nâng tư chốc bình chí xe mạp ca bỏ chất nót chứ tăng đầm nàng viết đi tư ca tìm ra mối đợt ngày tìm 4 nâng tìm prám khai ổ sư thiê khẳng mục nì. Lúc nhập mình trái trợ bàn chập khuôn ca bị thường ngày tìm bấy khai xe hát cho năm bị bọn lọc bàm bí. Đói xe mặt kết tham miền chùa bẹp quán nông bọt là mơ cử nhiên ca bị đọc cho năm môn. Khả nạc mà chạy tham tu tớ bạn đã trả sẵn sài thác cả chạp luôn lục nhập bằng cháy. Tùm nông trở bàn thừa là một tập việc cả lịch thư lý đầm nông thá. Ai chạy đồng giờ này cài buồn bụng ní. Mình bầm nông cho châu chứa mùa tay tắc ở nạc bạc nông cử chết. Này nó mà mình cả cháu thả lục mình xa mặt rằng nâng cả nạc bạc cắn ẩm nạc. Bạn ta lục nhập bằng cháy bàn bạc đi xài phìm phìm nâng phát bàn xa rập tiêu cầm họ đã thả lục màn bạp rứt mình gọp bấy trong bùi lục hơn sáng hay nó mong nơi cao lục bạc nâng khu khai bằng dạo yếu rùm rồi bọc nạc bạc mai rút rùm chiên. Cơ sư mạp tới nơi thường ngày chán anh nhàn ai còn bỏ tay tạ xa mạch chập chôn của bụng nạc bạc xong cầu chiên. Mong cát kê nạc bạc nơi dụ bài mây mối miền chung mù thả kê nạc bạc chăm tẹc mai. Tọp tam xâm nào xong bằng cát kê nạc bạc ca bì sạp đà môn. Bà tam kê lịch khách cho thường ngày tỷ xam sắp khai mê xa kê lòng tình ní rọt mình trời cơ sư mạp tới lục sọ khết bàn bạp tơ lưu cung mê đi ca đã chếp con phở phớ rồi bỏ lục cung khóm nâng chia sạp nức. Lại thác cơ sư mạp tới anh nhạc ai bằng cát kê nạc bạc chăm tẹc mai. Đại miền tì xin nạc kè cầm lá lập tè lê chất tập mối phơ xì rô, sẵn cắt tình lệ bà xạ, khăn chăm cà món rì thị nịp nâng phình. À tay tạ miền đặc nôn kè nạp bạc xàm bèo xí, cứ lô cùng quóm ca bì thường ngày sốc sập đà môn bàm bạc thà. Cá bằng ca bạc mây ní chì phần này mối đẹp à chùi ở kè nạp bạc xàm cổ chiến. Miền ở ca cho rôn bạc cụ bạc cháy như dục bái chì mùi kè nạp bạc càng âm nát nâng bạc nữ dục bái xếp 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 bạn ta nè vị phía này dụng máy lục em sơ văn ra vị phía thả cả bằng cách cả nạp bạc thầm mấy rồi bọc công pro lục cùng quam nế. À còn tại chế ca lâm ọ bà chế thả bạc tay nơi Campuchia tay bà nọ. Và tâm cửa xung hợp tay ca chọc bánh chế cả nạp bạc này dụng máy nâng bạch cơ chôn cho chú mục bạc chân nót. Chưa tăng đầm nàng riêng ní tê ca tì bà mối chân nằm bì bọn đập rầm bấy. Nâng chập đàm lá nơi thang ngay tì xàm sắp khai mê xa chân nằm bì bọn đập rầm bấy. Nói ngay từ đặc bốn khai ủ sử phía cho năm bị bọn nắp bẩn bầy. Chà còn mình này khi mà rì ca mạnh mình nhí chọc tay bẩn này. Xôm ờ cùn. Chúng rếp xua, nụ nè nè, chết tư mệt sạch. Bọn tập tập tư ní khi mà rõn sạch, xôm chúng rếp chún, bò rì mên bì bò rì xe. Sai xam rồi lông về chú, bà rì vật cà chú. Nói ngay sai tì phạm ủ sử phía bì bọn nắp bẩn bầy ní. Kết tôn nông phát sạch khá thamay thamay. Đại bán cặp bê lăng nông sạp đá còn lo màu ní đôi chọc tay. Đồng bố xong chút đồng lăng phí sát khe nà rớt đô mê nít kèn. Sát khe nà rớt đô mê nít kèn và các bách phụng nhận đồng nông ca tốt chế mùi xài bàn. Hãy chặt cho bộ tất chân bình. Đói bọn chết thả, đồng rơi ca thay sơ tạc cảnh. Cái bán bắt lại thả, nít chứa rừng cua ở sau lại khăn bóng thấp. Đói bộ tất nợ khăn đồng bón ca rơi ít mùi nít bách phụng nhận đồng nông chế mùi khá lùn. Sát khe rớt đô mê nít kèn thất nơ lơ có sốt cho chùm nôn pram. Hãy có khá rùm khá chưa mùi bà xe hai tì phòng đài. Bà xe ní, nên bà chế chuẩn chùm nôn đắp lên nè. Rất âm nay, xì krong phê càng, nâng sai bàn, rốt bà nàng khá nếp ngay ca sụt. Cứ bà xe mùi mình ách mên tùm nhẹ tùm nông chưa mùi bà xe phi bàn tì. Cứ mên mùi trở ọt mùi. Bà xe chế xâm phôn nâng mít rốt sai bàn phê chán chế bà xe nâng lật đàn có sôi sôi. Hai mình xe mên tùm nhẹ tùm nông chưa mùi bà xe chế. Phê ní sai bàn bắt bóng xâm phôn mít rốt luôn mùi xít. Nông chòm nóm xâm phôn nâng mít chùm nôn đắp rầm buôn. ประเทศเชียงลู่เมียนดาวอเมริกาซีนหนึ่งคาราอีนแล้วแอฟริกาออร็อปหนึ่งแปซิฟิกเชียงดาวการพิจารณาปีปอนด์ดับประมุ่ยประเทศปานามาแล้วแอฟริกาเหนือประกาศตัดจำเนียจำนวนการสูตรเชียงมวยไต้หวันได้ที่ประชาชนบัตรประบอกประเทศในเซปได้โดมินิกันโลกฟลาวิโอดาริโอเอสปินาลคลายน้องซันเซตซาปอร์เมียนทาจำเนียจำนวนเชียงมวยไต้หวันก็ลองเมาเมียนเทพประชานะ ผลใต้ไว้ได้นอมเอาเมียนการสำหรับเจ็ดพลัดดูนี้โดยสาเหตุทอดดมเรื่องการเศรษฐกิจจมรุ่งอ่อยทุนเช่นไต้หวันบานไต้คลุนเช่นพิคเนียการปิดสนามบุยปอนประมุ่นโดยสายสับประมุ่นกลายเป็นสงครามซีเวิลบานบรรจบผลใต้ปัจจุบันเช่นนักจัดตกท่าไต้หวันจะแคดมวยระบบคลุนจมเนื้อจมโนระเวรัดอำนาจที่กรงเป็นการหนึ่งไต้หวันการจัดการต่างคลั่งกลายเป็น
លោកស្រីសៃអឹងវែងជាប់ឆ្នោតជាប្រធានភិបាលកាលពីឆ្នាំ2016ដោយសារលោកស្រីមានទទួលស្គាល់គោលនយោបាយចិនតែមួយបញ្ហានេះចិនបារម្ភថាលោកស្រីសៃអឹងវែងកំពុងត្រៀមខ្លួនប្រកាសឯករាជ្យប៉ុន្តែលោកស្រីថ្លែងថាជំហរនយោបាយរបស់លោកស្រីគឺគ្រាន់តែចង់រក្សាស្ថានភាពបច្ចុប្បន្នតែប៉ុណ្ណោះបច្ចុប្បន្នចិនកំពុងតែរីកចម្រើនជាលំដាប់ធ្វើឲ្យប្រទេសកាន់តែច្រើនដែលសម្រេចដកខ្លួនពីតៃវ៉ាន់ដើម្បីបង្កភាពស្និទ្ធស្នាលជាមួយប្រទេសចិនវិញពីសហរដ្ឋអាមេរិកប្រធានាធិបតីសហរដ្ឋអាមេរិកកំពុងតែពិចារណាទីតាំងចំនួន2សម្រាប់ធ្វើជាកន្លែងឲ្យលោកជួបជាមួយលោកគីមចុងអ៊ុននៅដើមខែមិថុនាខាងមុខនេះតាមបណ្ដាញសង្គម Twitter របស់លោកដូណាល់ត្រាំឲ្យដឹងថាទីតាំងទីនោះគឺនៅប្រទេសសិង្ហបុរីនិងនៅតំបន់គ្មានយោធាឬហៅផ្ទះសន្តិភាពនៅចំណោះព្រំដែននៃប្រទេសកូរ៉េទាំងពីរលោកដូណាល់ត្រាំគ្រាន់តែបង្ហាប់ឡើងដោយមិនសម្រេចយកទីតាំងណាមួយដល់ឡើយប៉ុន្តែលោកហាក់មានការផ្ដោតច្រើនលើទីតាំងតំបន់គ្មានយោធានៃប្រទេសកូរ៉េទាំងពីរបាននិយាយពីប្រទេសសិង្ហបុរីវិញលោកលីសៀនឡុងនាយករដ្ឋមន្ត្រីសិង្ហបុរីថ្លែងថារហូតដល់ពេលនេះរដ្ឋាភិបាលរបស់លោកមិនទាន់ទទួលបានសំណើជាផ្លូវការមួយពីរដ្ឋាភិបាលកូរ៉េខាងជើងឬរដ្ឋាភិបាលអាមេរិកនោះទេពីប្រទេសជប៉ុនមេដឹកនាំជប៉ុនចិននិងកូរ៉េខាងត្បូងនឹងជួបជុំគ្នានៅប្រទេសជប៉ុននៅថ្ងៃទី9ខែឧសភាខាងមុខដែលជំនួបស្រីភាគីនេះបានធ្វើឡើងកាលពីឆ្នាំ2015ហើយឆ្នាំ2016និង2017មិនមានជំនួបគ្នាទេជំនួបនេះធ្វើឡើងខណៈដែលស្ថានភាពនយោបាយរំបន់មានភាពធូរស្រាលគឺមេដឹកនាំកូរ៉េខាងជើងនិងកូរ៉េខាងត្បូងជួបគ្នាហើយមេដឹកនាំកូរ៉េខាងជើងក្រុងជួបមេដឹកនាំអាមេរិកនៅពេលខាងមុខនេះលោក Shinzo Abe នឹងដឹកនាំការប្រជុំមានការចូលរួមពីប្រធានាធិបតីកូរ៉េខាងត្បូងលោក Moon Jae-in និងលោក Lee Ki-cheng នាយករដ្ឋមន្ត្រីចិនជំនួបស្រីភាគីនេះត្រូវបាន CNN ចុះផ្សាយថាអាចនឹងមានការជជែកពីលទ្ធផលនៃជំនួបរវាងលោក Moon Jae-in និងលោក Kim Jong-un កាលពីថ្ងៃទី27ខែមេសាហើយប្រទេសទាំងនេះក៏នឹងជជែកផងដែរពីការប៉ះពាល់សេដ្ឋកិច្ចដោយសារចំណាត់ការដំឡើងពន្ធរបស់អាមេរិកផងដែរការពង្រឹងទំនាក់ទំនងរវាងប្រទេសទាំងនេះក៏ជាផ្នែកមួយដ៏សំខាន់នៃជំនួបស្របពេលដែលចិននិងជប៉ុនធ្លាក់ចុះទំនាក់ទំនងគ្នាយ៉ាងខ្លាំងតាំងពីឆ្នាំ2012មកដោយសារតែការដណ្ដើមគ្នាកាន់កាប់ដែនកោះនៅសមុទ្រខាងកើតជំនួបនេះនឹងចាប់ធ្វើពីថ្ងៃទី8ដល់ថ្ងៃទី11ខែឧសភាហើយនឹងមានការជួបជាមួយប្រជាអធិរាជជប៉ុនផងដែរកាលពីឆ្នាំ2015ជំនួបមេដឹកនាំប្រទេសទាំង3រួមមានលោក Shinzo Abe លោក Lee Ki-cheng និងលោកស្រី Park Geun-hye អតីតប្រធានាធិបតីកូរ៉េខាងត្បូងធ្វើឡើងនៅក្នុងទីក្រុងសេអ៊ូលពីប្រទេសចិនរដ្ឋមន្ត្រីការទូតកម្ពុជានិងជារដ្ឋមន្ត្រីការបរទេសចិនលោក Wang Yi នឹងទៅបំពេញទស្សនកិច្ចក្នុងប្រទេសកូរ៉េខាងជើងក្នុងសប្តាហ៍នេះនេះបើតាមការចុះផ្សាយរបស់ទីភ្នាក់ងារសារព័ត៌មាន Reuters ដែលបានស្រង់សម្ដីអ្នកនាំពាក្យក្រសួងការបរទេសចិនលោក Lu Kan មកចុះផ្សាយនៅថ្ងៃច័ន្ទទី30មេសានេះតាម Reuters ដំណើរទស្សនកិច្ចនេះនឹងធ្វើឡើងនៅថ្ងៃពុធនិងថ្ងៃព្រហស្បតិ៍ទីភ្នាក់ងារសារព័ត៌មាន Reuters បានបន្តថាដំណើរទស្សនកិច្ចរបស់មេដឹកនាំកម្ពុជាចិនធ្វើឡើងបន្ទាប់ពីក្តីសង្ឃឹមមួយបានរីកចម្រើនកាលពីសប្តាហ៍មុនដើម្បីនាំមកនូវសន្តិភាពដល់ឧបទ្វីបកូរ៉េនិងបន្សល់ពីជំនួបកម្ពុជាប្រវត្តិសាស្ត្ររវាងមេដឹកនាំកូរ៉េខាងជើងលោកគីមចុងអ៊ុននិងប្រធានាធិបតីកូរ៉េខាងត្បូងលោកមូនជេអ៊ីនដែលអ្នកទាំងពីរបានបដិញ្ញាថានឹងបញ្ចប់កម្មវិធីអាវុធនុយក្លេអ៊ែរកាលពីថ្ងៃអាទិត្យមុននេះការិយាល័យរបស់ប្រធានាធិបតីកូរ៉េខាងត្បូងបាននិយាយថាលោកគីមចុងអ៊ុនបានប្រាប់លោកមូនជេអ៊ីនថាលោកនឹងបិទកន្លែងធ្វើតេស្តនុយក្លេអ៊ែររបស់កូរ៉េខាងជើងនៅខែឧសភាព័ត៌មានពីបរទេសជាប់តែប៉ុណ្ណេះខ្ញុំបាទសូមគោរពជម្រាបលាសូមអរគុណខ្ញុំព្រះករុណាខ្ញុំបាទក្រិត្យាសូមថ្វាយបង្គំប្រធានអនុធិរៈទាំងអស់ក្នុងសកលលោក
nâng chung rịp xua bóng phôn chun rùm chết chết tì cơ rộp chết tì rồi lực nâng chết tì mít trái rộp an. Ngày nít nhóm phật cả rà nà khiêm bát xôm lực dọc rương bộ côl xa thị rà nạ khám ai. Nâng nè dục bài rộp bộ kế một thua ca át thà thị bài. Đàm bay ai xa thị rà nạ chôn khăn ông xa rộp. Nâng xa thị rà nạ chôn đà rốt nơ khăn ông phổ tế phổ chế thư phật tài xế rấy bị cha rà nà. Mù là hẹt nè nè này cả có cao tạp đi hoạt ca chụp. Bạn trở lược một trở đáng chung sẽ đáp con ông vị trả nạ cả thá cả vì thế ngày sau ở tình môn hơi. Ai trả đất lẽ khả nạ nâng tuân vừa nửa dấu bài sở rõ điên khả nịa rồi viên bố cô bà xa Al-Assad nây mê đất nôm bởi tế xử lý đó bởi cốp tới đòi thiệp bạch bạc khá lôi xa nâng mê đất nôm bởi tế Campuchia cứ chung bởi cả bót chết hôn sản rồi nọp bởi tế dôn chí liên biển. Chúng ta cắt đâm nạ cả, ngày tí đập rầm bay mì nìa, mùi phân phẩm buôn rồi chất sập. Ngày tí đập rầm tí mê xa, chân nằm mùi phân phẩm buôn rồi chất sập rầm. Ngày tí phẩm tí mạ cà ra mùi phân phẩm buôn rồi chất sập phẩm buôn. Ngày tí mạ phai bay tò la mùi phân phẩm buôn rồi cao sập mối. Ừ, chúng ta cắt phêl đài Campuchia, cắt sân kriêm rồi hốt mọc đào phêl đài Campuchia bàn xăm thịt hiệp. Rồi chứ bỏ ra tố giang cây lên trong bước xôn tập hiệp. Hỏi, tên trách trả ở trong bước xôn tập hiệp này chuyện này. Đói nực kết thả, chỉ xôn tập hiệp đại vụ cốt trong bản. Bọn tại, cốt nực xôn mặt mặt đào thả xôn tập hiệp này. Mình mến chỉ xôn tập hiệp xâm ra vụ cốt lại. Rồi vụ cốt bắt bóng, xôn tập hiệp phở cài cả đôi phở chất. Đói băng không cài thua chậm nạ xa rộng tự thua chi cam có. Rút nâu đòi trở đỏ, đòi vệ tình yêu ai bảo tế chết hàng. Trong này, bọn căn âm nà kế trẻ trở áo nâng xoắn tập hiếp xâm rạp bộ kê, khăn nông phiếp xâm bộ bạp, khăn phong phô rong rưỡng, nâng khăn nông ca bom phá lãnh thôn thiên thô mà chết rồi bỏ phải chế chết, nâng khăn nông ca lùi phá lãnh, đầy kê rồi bỏ phải chế phở rạch, dốc tư thư vô xâm bắt phá tổ, rứ, dốc tư lụa đồ ở chung môn tư chế rạch. Đói mân nị dê bị ẩm phớ bốc rô lùi chì bà bọn, đại chì chồng ngư mô hà rít riết tà bát sẵn cung chết nụ phong. Phúc xe phụ chì bà rọt miên cong vò rô chồng phúc ca vị vọt nà dô bài, nâng sẽ tà cách khăn ông sẵn cung rô bọc luôn. Phụ chì bà rọt cua tài xoay anh dô phong đai, chồng phúc cả ta mối tiết, đại bàn chồng rôn phụ tế chết rô bọc luôn mọc đào tâm nạ cá ní, cứ... Chúng tôi sẽ rất lẽ khả nạ nâng tầm ná lý dô bài này bộ cố xa thị rà nạ rồi bọc luôn. Nhưng đang hơi thả rồi hốt một tốt ngày này. Sau khi nhận được cảm khăn ông rương xâm lập khả mai ốc chương bài liền nè. Trở thư lạ một lửa ca tốt tốt khóc trở tiên sông rồi bọc bộ khả mai cả hôm. Đại kỳ tái hơi thả rồi bọc Campuchia và chia thập bật tay. Rứ hơi thả chia rồi bọc bởi lại bụi xa. Đói mình đại chấp ở rộng thả. Bịa thả bởi lại bụi xa miền nấy thả. Chiếc xa mùi, bởi lấy xâm lập chiếc xa mùi tiệt, đôi chỉ chiếc xa dốn, một xâm lập bởi lấy chiếc xa khám ai chạy đàm. Bước nông ra dạp về chuyện 7 năm này cả cực rộng rồi bằng bộ khám ai cả hôm. Mà nốt xa, đại bản bắt băng chỉ vật chân trên kỳ, cứ mà nốt xa khám ai. Chầm này mà nốt xa dốn, rứ mà nốt xa chân miền xa lập tích tuổi nặng. Sau cơn nhận được cảm, ní, thưa ao dường chọt xuống luôn dường, ông bí bốc. Lực lẽ khả nạ, rồi bỏ bộ cố xa thê rả nạ khả mai. Đôi chìa sẽ đạch nổ đồng xe hà nốt, bỏ lộ bốt, kêu xâm phón, nguồn chìa, yên xả rí. Rư hình xâm rấn chìa xứng hồn xanh lạ nâng lạ. Ta bộ cố xa thê rả nạ khả mai chìa bộ cố bởi phết nạ tớ. Cứ bất chìa mình mến chìa bộ cố xa mạnh, đại lộ rốt nông xăng công đôi chìa phụ sốc, phụ sơ, phụ mốc, phụ mơ, đại chìa cả sẽ có. Rư niêng mông, niêng thi, niêng ri, niêng ra, nẹ nhấp, chỉ tham cà rì ní, cạch đế, rư chi nà rì ràng xế, rư lục rật thi, lục vật tà nà, lục văn thà, lục chìa, chỉ bè ní chì kò, chỉ cừu bẹt ai kì chùn, rư, bè ong cung, bè ong nôn, chìa bè sáng, rư, bôn mạ cà rà, bôn rật tà nà, chìa nè rất lạ nàng lạ, đá lê mẹ nẹ miên sở thị chìa mà nốt sở chìa. Rút tam mạch chật hàn, tam sở tộp sang cung riêng riêng khuôn, bảo cốc mục rô bò trên châm chi vật vật chạm thằng ấy. Hơi đàn miên cả rơ nây dạy cách chi phô lô rọt lò rô bò vật tế chiếc, cân nông ca bảo cốc
សញ្ញាឆ្នោតទៅឲ្យគណៈបកនយោបាយណាដែលខ្លួនពេញចិត្តរាល់រាល់អាណត្តិខុសពីពពួកបុគ្គលសាធារណៈដែលប្រគល់សញ្ញាឆ្នោតរបស់ខ្លួនឲ្យតែគណៈបករបស់ខ្លួនតែប៉ុណ្ណោះនោះគលសាធារណៈជាបុគ្គលដែលមហាជនមួយនគរប្រគល់សិទ្ធិឲ្យគ្រប់គ្រងឲ្យរៀបចំនិងដំណើរការកិច្ចការគ្រប់វិស័យជាប្រយោជន៍ដើម្បីសន្តិសុខសុវត្ថិភាពនិងភាពរីកចម្រើនដល់សាធារណជនរួមមាននាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីទាំងឡាយអបនាយករដ្ឋមន្ត្រីទាំងឡាយចៅហ្វាយក្រុងចៅហ្វាយខេត្តនានាចៅហ្វាយស្រុកមេឃុំមេភូមិមេតបមេប៉ូលីសមេពេអឹមព្រមទាំងបុគ្គលដែលមហាជនប្រគល់មហាកតញ្ញូខ្ពស់កំពូលដូចជាព្រះមហាក្សត្រសោយរាជជាដើមដែលក្នុងរបបរាជានិយមគេហៅថាព្រះរាជាតែដែលក្នុងរបបសាធារណរដ្ឋគេហៅថាលោកប្រធានាធិបតីក្នុងរបបផ្ដាច់ការឬរបបកុម្មុយនីសបុគ្គលសាធារណៈកំពូលក៏មានឈ្មោះជាប្រធានាធិបតីឬនាយករដ្ឋមន្ត្រីដែរតាមពិតបុគ្គលសាធារណៈជាអ្នកបម្រើប្រយោជន៍សាធារណជនតាមមុខងារនិងក៏ជាអ្នកចូលរួមបង្កើតក្បួនច្បាប់សម្រាប់យកមកឲ្យប្រជាជាតិធ្វើការអនុវត្តក្នុងសមភាពផងដែរតើបុគ្គលសាធារណៈខ្មែរទាំងស្ដេចទាំងរាជមានបានបំពេញមុខងាររបស់ខ្លួនស្របតាមនិយមន័យពេញលក្ខណៈនេះឬទេតាមការសង្កេតចាប់តាំងពីស្ដេចនរោត្តមសីហនុឡើងទៅបុគ្គលសាធារណៈខ្មែរតែងតែយកនិយមន័យផ្ទុយពីនេះមកធ្វើការអនុវត្តគឺផ្ទុយពីនេះទាំងស្រុងគឺមិនមែនជាអ្នកបម្រើប្រយោជន៍សាធារណជនទេតែយកសាធារណជនឲ្យបម្រើប្រយោជន៍របស់គាត់ទៅវិញបុគ្គលដែលអាចក្លាយទៅជាបុគ្គលសាធារណៈគឺជាជនដែលគេស្គាល់ថាជាអ្នកនយោបាយមានពួកមេគណបកប្រឆាំងជាដើមធ្វើត្បិតតែពួកនេះមិនទាន់មានលទ្ធភាពកាន់កិច្ចការប្រទេសក្តីក៏គំនិតនិងគោលការណ៍នយោបាយរបស់ពួកគេជាច្រើនចំណុចអាចជាកត្តាទាក់ទាញចំនួនចិត្តប្រជាពលរដ្ឋខ្មែរឲ្យទទួលស្គាល់ពួកគេហើយចាត់ទុកពួកគេថាជាបុគ្គលសាធារណៈបានដែរតាមប្រវត្តិសាស្ត្រចាប់តាំងពីសម័យស្ដេចនរោត្តមសីហនុមកបុគ្គលសាធារណៈខ្មែរមិនដែលបានត្រូវប្រជាពលរដ្ឋបោះឆ្នោតតែងតាំងត្រឹមត្រូវតាមលក្ខណៈច្បាប់តាមឆន្ទៈពិតរបស់ពួកគាត់ទេពីព្រោះពួកបុគ្គលសាធារណៈខ្មែររំលោភគោលការណ៍ប្រជាធិបតេយ្យនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23 តុលា 1991ដោយរៀបចំធ្វើការបោះឆ្នោតអស់ច្រើនណាស់ក្នុងការលួចបន្លំសម្រាប់ឆ្នោតទុយនឹងឆន្ទៈប្រជាពលរដ្ឋរហូតបុគ្គលសាធារណៈខ្មែរជាមនុស្សបុគ្គលនិយមគ្រួសារនិយមនិងបព្វពួកនិយមមិនអនុញ្ញាតឲ្យមានការទីទានដល់ចរិតខ្លួនឬនយោបាយរបស់ខ្លួនឬការគ្រប់គ្រងរបស់ខ្លួននោះឡើយមិនតែប៉ុណ្ណោះសោតគេតែងតែធ្វើទុកបុកម្នេញដល់ជនណាដែលហ៊ានទីទានដល់របៀបគ្រប់គ្រងរបស់គេដោយចាប់ចងបាញ់ចោលដូចជាស្ដេចនរោត្តមសីហនុបានធ្វើកន្លងមកបាញ់ចោលនិងចាប់ដាក់គុកដូចជានាយករដ្ឋមន្ត្រីហ៊ុនសែនសប្តាហ៍នេះសកម្មភាពចាប់ចងបាញ់អ្នកតិចទៀនខ្លួនបែបនេះទោះបីជាខ្លួនជាស្ដេចដែលប្រជារាស្ត្រខ្មែរថ្វាយបង្គំគោរពដោយអធិទេពក្តីក៏មនុស្សលោកដែលស្គាល់សិទ្ធិសេរីភាពរបស់គេដែលរស់ក្នុងរបបប្រជាធិបតេយ្យសេរីគេចាត់ទុកថាជាអំពើខុសខើយងក្នុងថោកទាបគួរឲ្យស្អប់ខ្ពើមនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងរយៈពេលដែលខ្លួនគ្រប់គ្រងស្រុកយ៉ាងវែងអន្លាយជាង30ឆ្នាំកន្លងមកក៏បានប្រព្រឹត្តអំពើយងក្នុងព្រៃផ្សៃចាប់គេឯងដាក់គុកសម្លាប់ប្រជាពលរដ្ឋឯងដូចគ្នានឹងស្ដេចនរោត្តមសីហនុដែរយើងឃើញថាបុគ្គលសាធារណៈខ្មែរមិនថ្លៃថ្នូរសោះធ្វើអ្វីៗដើម្បីតែបង្ហាញចង់បង្ហាញថាខ្លួនជាបរិសុទ្ធខ្លាំងតាមស្មារតីជាអ្នកលើកតម្កើងផលប្រយោជន៍ស្ទូនតួជាធំលើប្រយោជន៍ប្រជាជាតិខ្មែរការពីរាជវង្សនិងវងពួកអភិជនដោយស្ដេចនរោត្តមសីហនុឬការពីគ្រួសារឯងបពពួកឯងដើម្បីរក្សាអំណាចទោះបីជាអំណាចនោះជាអំណាចរណបកញ្ចេះបរទេសធ្វើនយោបាយតាមទស្សនវិស័យរបស់បរទេសដែលជាចៅហ្វាយនេះដូចជាបុគ្គលហ៊ុនសែនជាដើមក៏ដោយបុគ្គលសាធារណៈខ្មែរ
จัดตุกกาติเตียนท่าที่อำเภอประชังหนังกากรุบกรงระบกลวนกู้ประชังหนังกลวนกู้เจี๊ยสัตรึระบกลวนโดยฉะนั้นให้เติบกิเคยฮอนแซนโยธาเนี่ยต่อสู้มาเตะรวมจังเนี่ยทเววิพีมันวิจมีนจมพวกากรุบกรงระบกลวนเจี๊ยเนี่ยประชังหนังรัดอำนายกลวนกู้ประชังหนังกลวนกู้เจี๊ยสัตรึระบกลวนให้ลูกกลุ่นเมื่อเคยถ่าประชีพรัฐมันเป็นจัดนั่งปะปุกลุ่นได้น้องคณิตกรมตรอปะประชังก็ตั้งจัดตกประชีพรัฐเจสัตเตอร์ระบกลุ่นตรองอำเภอมันกอบใบจังไรได้กลุ่นนั่งปะปุกลุ่นบานประพฤติมุกเลือประชีพรัฐโดยเจอำเภออายุติทอขนงสังกุมอำเภอพรอนยกได้ทลียกได้ปีประชีพรัฐอำเภอสำรับรุ่งกิลในเลือดเปลี่ยนกอบปิดละนั่งละจังอ่อนนี่ให้ได้บรรดาเอาไอ้ประชาพรสก็น้องคณีแต่ความตรอปะเซิงหนุกเลิกเป็นนิสติตเอาไอ้แต่เมียนเจ้าละนาหนาหรือองค์การนาได้มันเอาไอ้ปันตุดอตุงเบอร์บอกล้วนคล้วนตั้งลีปัวเกท่าเฉียบปัวนอมบะเบาทึบปะได้วัดปัวกาลบอกเจ้าละนาหนุกหรือองค์การหนุกตรึกเจ้าท่าเฉียบปะได้วัดปัวหายก็ตั้งเจนบัญชีเอาไอ้ไม่ยาทองเจนบังกราบเคลี่ยมโดยสร้างแต่กอดบานบอร์เตยุนบนตบกอดอ่อยกันนำนายตั้งปีไงพรำปีมากราไม่ปวนพรำบัวเลยชัดสะพรำบัวมอกกอดตุ่มน้องเจงกระถากอดเมียนฤทธิ์กรุบแบบอย่างจังเถื่อไว้บานสร้างแต่อำเภอชัดตืบกอดอนุวัตกลมหนึ่งนี่ระหดระหดต่อคลายกลุ่นเตยจิตชุนปนัยกาจังจับนนาดักกุกหรือสำหรับนนาเจ้าก็เมียนนนาหรืออังกาณาอาจกอดแข่งกอดบานเลยปรากฏอ่างหรือกองทัพนึ่งปุ๋ยได้จะอาย่องระบกตัวใบจะองค์การสหประชาชาติหรือมหาอำนาจใดก็มันเห็นเพื่อไว้กอดได้กอดตรดังถ่าประชาประคมาจีบปุรัสสลดตรองตรองหายอำนาจจิตขันใจอนุกรัวอ้อยบกกลสาธารณะเจดาราบตุกอ้อยรีบจำสรกอ้อยผู้กอดรู้บ้านใส่กระไรศพเมียนศพเพียบละอ๋อเมียนสวัสดิ์เพียบขนมสันแต่เพียบมวยอย่างปุดประกอบดังไอ้ใส่กระไรสังคมแบบนี้เต้ารุ่นลดรุ่นเลยดอยชนะได้บำเพ็ญบำเพ็ญตรอกสมบัติเจ็ดคติคติอาสเทระเพียบนโยบายเจ้าจันทรายบังก้อหานิพย์ขนมกาบัดบังตึกใดตะเลเจ้ายวนเปลี่ยนเปลี่ยนบังโจลพลัดพลจันยวนมกปุ่นเล็กพลัดพลกาใส่ก่อกองวักคัดกาเงียทูบรรดาเอาจำนวนสรุปดำใบรั่วปนตายเอาไว้ได้บกกลสาธารณะขมังไงเกินหายเกินเตียดกู้ตรงเวรมลบสถิสไรเพียประบกกอดรมลบยกได้ทีกอดดอยผุ่มเมียนกาตูตอดเจียสำนองช่ำสลบดอยบัดพนัยบัดตรเจียจำปุ่มเปี้ยสไรยมอังวอกอระบกกอดสมรบอันตรากรมต่อสไรถือเอากอดดอกตุ่มนกจัดอ๊ะโรลิงนังเตรียมเตียรกาดอกดูบกกลสาธารณะนิจังกรณีในการพลัดพดชันเจาะระบบปฏิบัติขมานี้บรรดาอ้อยบกุลสาธารณะขมาด้วยจิตคนแสนรึแต่สาหัสกุ้มกวนเลือปฏิบัติกันแต่คลางหลังอ้อยจำนายเปลรบมดโชบายกรุบยาเมียนกาบัญชีติญรถเตะต้องนั่งเครื่องอาวุธบนทามมันแมนสำหรับกาปีจีดประชังนั่งสตรีเต้แต่ดำใบบังกราบปฏิบัติขมาตัววิ่งบกุลสาธารณะขมาปราแต่เพียสาบอกประบำเพลยกาปิดบังกัดปฏิกาจิจมลูกระเวียงขมาหนึ่งขมาพร้อมแจงเอากระบาดอลได้จมปูบอร์เตเดลดอลจมหน่วยอ่อยคล้วนโดยจิตจันจันดำมันบรรทุกได้จมปูกู้ผู้ใจนโยบายคือคัดบำบัดทรังตรองปลุกคลายกิยกครุษใดตึกลังไตรสีสมอยตึกหอยสมอยจีไตรหมกอนุวัตหมดเหลือคล้วนเลือกปีนี้สุดที่บกโกซาเทือนนักมาโดยคนแสนนี้เจ๊ปราแต่ปีอัศรมันปีรัวปีศาแต่ใบปีจุนปีลกุมเรียมปริจิบรอดอัมปีกาคัดสังเครียมเจียหยกน้อยในเฟลนาได้คลุนจังชนะหายก็มันดังหรือมันตะตูสกอลกล่อมหอกลวนขนมกาดักนอมเต้แต่อวดอ้างอัมปีสมัติพอลอวิจิเมียนระบกลวนสำรับปริจิเจียหายดังชุบานะถากเมียนเอาไว้กราบิการเรือบำราปริจิจิตติได้เถื่อระบบคลุนรุ่งกู้รุ่งเกือบานปนตายนแต่เมียนเนี่ยกลายขนงอำนาจคำอำนาจอ่อยสวดมันอนุญาตอัปปะโดเตยมกจุมโนปะคลุนลาย
ទោះបីជាដឹងថាខ្លួនបាត់បង់ប្រជាប្រិយភាពសឹងតែនៅសល់តែសូន្យក៏ដោយដោយរំលាយគណៈបកប្រឆាំងសង្គ្រោះជាតិចោលមិនឲ្យមានលទ្ធភាពចូលប្រកួតយកសัญลักษณ์ឆ្នោតបានពិតណាស់ថាប្រជាពលរដ្ឋចង់បានសេចក្តីសុខហើយសូមឲ្យតែបកគលសាធារណៈផ្ដល់នៅសេចក្តីសុខនេះប៉ុន្តែក្រៅពីក្ររហេមរហាមជីវភាពលំបាកថោកយ៉ាក្នុងការប្រឹងរស់ក្នុងសង្គមបកគលសាធារណៈខ្មែរដូចជាហ៊ុនសែនផ្ដល់នៅការធ្វើចំណាក់ស្រុកបែកពីគ្រួសារជាទីស្រឡាញ់ដើម្បីរស់ទៅវិញចុះសិទ្ធិសុខសប្បាយអីក៏មានសម្រាប់តែពួកបុគ្គលសាធារណៈខ្មែរគ្រួសារខ្លួននិងបាក់ពួកខ្លួនសមភាពក្នុងសង្គមនៅឯណាទៅជាការពិតណាស់ថាក្នុងសង្គមនីមួយៗត្រូវមានអ្នកមាននិងអ្នកក្រហើយក្នុងសង្គមខ្មែរប្រជាពលរដ្ឋសូមតែរស់តាមសម្មាអាជីវៈនិងលទ្ធភាពប៉ុន្តែសូមមិនបានសោះពីពួកបុគ្គលសាធារណៈខ្មែរដូច្នេះជំរឿរបស់ពួកគាត់គឺនៅសង្ឃឹមលើការផ្លាស់ប្ដូរដោយខ្លួនគាត់ផ្ទាល់ប្រជាពលរដ្ឋមិនត្រូវការការផ្លាស់ប្ដូរសើសើបោកប្រាស់គាត់ឲ្យគាត់សំងំស្ងៀមសន្សំសុខគ្មានការរីកចម្រើនដល់ជីវភាពគាត់តរតែសោះតែរឹតតែចុះខ្សោយជាលំដាប់ដូច្នេះពេលនេះប្រជាពលរដ្ឋសូមឲ្យបុគ្គលសាធារណៈស្ដាប់ឲ្យបានហើយយល់ឲ្យច្បាស់អំពីតម្រូវការរបស់គាត់គុំចោតគាត់ថាមានចេតនាបះបោធ្វើបដិវត្តដោយសារមានគេផ្លុំត្រជាឲ្យសោះគាត់មិនមែនជាសត្វដេរីឆានមិនចេះគិតមិនចេះពិចារណារកខុសត្រូវនោះទេហើយគុំយកពាក្យសន្យាខ្យល់មកសំដំគាត់យកពាក្យវិបត្តិនយោបាយឬគុំរៀបបង្ក្រាបរាល់ចលនារំដោះស្រុកដែលមានគោលដៅធ្វើការផ្លាស់ប្ដូរទាំងផ្នត់គំនិតទាំងនយោបាយទាំងរបៀបគ្រប់គ្រងស្រុកទាំងច្បាប់ទម្លាប់ទាំងការអនុវត្តច្បាប់ទាំងការគោរពច្បាប់ទាំងយុទ្ធវិធីធ្វើទំនាក់ទំនងជាមួយប្រទេសនានាជិតឬឆ្ងាយស្របតាមកាលៈទេសៈតាមបច្ចុប្បន្នភាពនៃព្រឹត្តិការណ៍អន្តរជាតិដើម្បីជាប្រយោជន៍សម្រាប់ប្រជាជាតិខ្មែរបើបុគ្គលសាធារណៈខ្មែរធ្វើការបោះឆ្នោតសម្រាប់តែបញ្ឆោតគាត់ដឹកគាត់ដោយសារមកងាកឲ្យចូលភ្លើងគាត់ក៏មានសិទ្ធិជាមនុស្សជាតិរបស់គាត់ប្រើសិទ្ធិនេះគាត់ក៏មានសិទ្ធិជាមនុស្សជាតិរបស់គាត់ប្រើសិទ្ធិនេះមិនធ្វើតាមហើយនាំគ្នាដឹកផ្ទះធ្វើពហិការទាំងនគរដើម្បីបង្ហាញអំពីឆន្ទៈពុតនិងមោះមុតរបស់គាត់វិញដែរដូរមិនដូរបងប្អូនដូរបោះឆ្នោតក្នុងពេលបច្ចុប្បន្នក្រោមការគៀបសង្កត់ពីសំណាក់ចៅឈ្លានពានគឺជាតិយើងស្លាប់ងើបបាបោនៃចៅឈ្លានពានគឺជាតិយើងរស់ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតាក់ទងស្ថានភាពនយោបាយនៅកម្ពុជាទី1នៅអន្តរជាតិក្រោយពីលោកត្រាំបានប្រកាសជាញឹកញាប់ថាកិច្ចព្រមព្រៀងបរិមាណូដែលមហាអំណាចបានធ្វើជាមួយអ៊ីរ៉ង់គឺជាកិច្ចព្រមព្រៀងដ៏មហាគ្រោះថ្នាក់អ៊ីស្រាអែលក៏បង្ហាញភស្តុតាងថាអ៊ីរ៉ង់បានភូតផលមហាអំណាចដើម្បីសម្រេចបានកិច្ចព្រមព្រៀងបរិមាណូនេះដោយអ៊ីរ៉ង់បានបំបិតបំបាំងលក្ខស្ថានភាពពិតជាសក្តានុពលនៃធាតុបរិមាណូនៅអ៊ីរ៉ង់តែអ៊ីរ៉ង់ប្រកាសថាបើនៅថ្ងៃ12ឧសភា2018សហរដ្ឋអាមេរិកដកខ្លួនចេញពីកិច្ចព្រមព្រៀងបរិមាណូនេះអ៊ីរ៉ង់ក៏នឹងដកខ្លួនចេញពីកិច្ចព្រមព្រៀងនេះដែរហើយនឹងមិនយល់ព្រមចូលចែកគ្នាឡើងវិញដើម្បីបន្ថែមអ្វីៗទៅលើកិច្ចព្រមព្រៀងកាលពីឆ្នាំ2015នោះឡើយបន្ទាប់ពីធ្វើទស្សនកិច្ចនៅប្រទេសអូស្ត្រាលីប្រធានាធិបតីបារាំងលោកម៉ាក្រុង
านตัดดอตัดไดนูเวลกาเลโดนีได้น้องประมวยคายเตี้ยหนึ่งเรียบจอมเทวประเชี่ยมเตะบอชนาวหรือยกไอกระเรียบเพียบเจนปีประเทศบารังหรือก็ทัดในเจียมวยประเทศบารังสเพียอาเมนีผมมันบอชนาวหรือเมดักน้องปะประชังเอาเทวเชียร์ในยุครัฐมนตรีตีลูกปัสสินยองคลายท้าคือจักรเมืองชันเตะในโปลรัฐอาเมเนียงให้ประกาศเอาประเจี๊ยดเทวเปหิกาซิวิลมันกรบรถอำนาจลาเดซุเบอิซองสซิวิลเมียนกาบัดพลเนียนี้ตืออากาศยนทานตือการสถานีรถเลื้งโจลตือรถเทนีอาเมนีเยเรวันโปลคือครบตือตีตรบานกัดปัดมุดไงกลายเมาลุกปัสินยองประกาศออยประเชียโปรถบัญชบสกรรมมาเพียบมันรับบังกอบรถอำนาจนี่ลอยโปรท้าการกวนเตาปีประเชียเจียดอักเมนนี้ปนแน่เพื่อครบครอนสำหรับลูกล้างเทวเจียนในยุครัฐมนตรีในอักเมนนี้หายแต่ประเชียเจียดขมายเมียนสมัติเพียบรัฐเพียบเทวสกรรมมาเพียบมันกูรบรถอำนาจอาควะฮอนแซนบานจกใจริเต้พรัวแต่งอันตรเจียดแต่งแนนโยบายสนาหาเจียดคือเกิดทัดในเชื่อมวยประเจี๊ยดขมายคณะกรรมการเอรบหนึ่งสภีเอรบบานชั่วประชุมคเนียบัตเทียกาปิทงายมาพริปรามเมษาปีปอนดับรำใบหายสำไรทานหนึ่งบรรจุนดำนางเตออังเกตเปียไว้ไว้ดาการเมียนในพนมปิงมนหนึ่งสำไรจัดลบหรือมันลบประปอนอนุกรุปน EBA เลือกกัมพูชาในประเทศเอสปานชลนาเอตาได้รับตัวสวัสดิ์มาหาเตรียมเตียยกไอเกเรียดัมบอนบาสก์ปีประเทศสเปนบานประกาศบัตรจลนานี้เชื่อสถาปน์แต่ลูกในยุครัฐมนตรีประเทศสเปนบานประกาศท้าจลนาเอตาหนึ่งปุ่มรูดปิดตอนการตามฉบับเจ็ดทอร์เมนูลายเลือกสหรัฐอเมริกขนมบันดังซอมรังซีตุลาการกรุงซานฟรานซิสโกบานสมรจตามระยะสำใดชาวกรมซาลิกิมทานังบัญชีเอาเฟซบุ๊กดอลตันนันไนคลาคลาเอาซอมรังซีดำใบกดอาการเปียกล้วนปีกาเจ้าประกันรบบฮอนแซนถากวัดบานบอร์ฮาเกฮอนแซนในสหรัฐอเมริกลูกทรัมบานสำเร็จเลือกการอนุวัตปนได้ไทยเลือกรบเลือกแคนาดาเลือกมาซิกประโฮดดอทไงมวยมิถุนาปีปอนดับลำใบจำนายซาเทรณรัฐโดมินิกแต่เมียนประเจชนเชียงดอกเลียนเนี้ยคราวไอปีเมียนตำเนะตำนองเจียมวยจันไตวันเชียงจัดสรรประปัชนามกบานสำราชจัดเพื่อตำเนะตำนองตู้เจียมวยประเทจันไดโกวิ่งนครองโลกในเมียนประเทจัดมาภัยเตี้ยได้ได้กำปองบรรโตตำเนะตำนองตู้เจียมวยจันไตวันสมบัญชาธาฉันได้กูไปกังตายบังฮานโกลโยบายระบบเกธาในไต้หวันคือจะอาณาคตระบบประเทศฉันปมเมินเชียประเทศไอเกรตีในอินเดียขนมรสกดดอประเทศชอบประจุถูรีได้ดอกคลังคลามวยเลียจะมวยเพียงพ้องบานสำหรับมนุษย์ไกลสับประเพลเนี่ยนั่งคุยเมรบัวเชียงเมร้อยเนี่ยในสกขมายนโยบายชนะเนี่ยระบบอาควาออนไลน์บานบังการปฏิกาลบลบพลายพลายจะทำไมเตี้ยโดยเชียวีบานดอกเลยหยักบนชายอ้อยในกลางคมคือดำใบอ้อยหยักบนชายเทวเจียประเทศคณะปะรวมรวมเชียดหายโจรวมบอชนาทกำดอระบายนโยบายเป็นพลายระบบอาควาออนไลน์มันได้ก็อาควาออนไลน์เวียมันเลือกเลยตัวเอาในใส่เทปวันนี้พ้องนโยบายชนะชนะระบบอาควาแบบนี้คือนำใบปุ่งเรื่องอำนาจเวียอำนาจตัวสาวเวียอำนาจปะปัวเวียอำนาจจะวายเวียบรรทัดติดนำใบประชังนโยบายชนะชนะระบบอาควาออนไลน์ซ้อมรังสีอำเปลี่ยนเนื้อเอาในความเตาใจขัดตะบันรอบเมินเมียนในท่าที่มวยบาดตะบอชนาว
คือนอมเนตกรมเต้าปะประเจียจนหนแสนขบจิตบ้ามันเต้าบัชนาคือเกิดความเต้าปะสังครัวเจ้าขนงจัดกลุ่มนัดระบกเกปัตวัดกาชุบ้านอมเปียวเนียเฉยยู่มหายท่าประเจียจิตมันเต้าลองคะแนนเทวเจียหมอมเม็ดโจเพลิงโจรวมกาบบัชนาคแบบนี้เต้บ้ามันเต้าบัชนาคคือดำใบบรรจบระบบราชกา ขบจิตในอ่างคละหนแสนตัวเจียเมียนหรือเขมียนวัดเจียเมียนปะสองครัวเจ็ดก็ได้แต่ในทางไงที่ปีอุสเพียนี่ในสหรัฐอเมริกสมาชิกปะสองครัวเจ้าบานรวมประชุมคณะดำใบสำรัจท้าตาเกนังเทวเปะฮิการิยังนาพรุ่งมาดอทางไงนี้ เกี่ยวกับตอนบานสำหรับไว้ต่างอ้อให้เกี่ยงจำเมื่อการวิวัฒน์ในสถานการณ์นโยบายในกัมพูชีตามปัจเนี่ยได้อนุวัตสกรรมประเพียบเนี่ยนี้ดำไปรวมดอกกัมพูชีคือประเจี๊ยดขมายเสรีเพียบเมียนดำไหลได้ประเจี๊ยดขมายเทรดแต่สกจัดบองทลายดำไปเตรียมเตี้ยเอาตัวตัวบานเสรีเพียบนี่หมกวิ่งเสรีเพียบ นั่งปุ่มทะเลปีเลเมกดอยสัวสัวรวมมกนองกันดับลายในประเจี๊ยดขมายบานไล่รถชนะประเจี๊ยดขมายใช้แต่เงือบอนุวัตสถิสไรเพียบรอบบอกล้วนน้อมคะแนนกลมเต้าบัชนาทไงมาภัยประบวนการกระดาปีปอนดับประบายคือดับใบเตรียมเตี้ยเอาเมตพุ่มกัมพูชีแต่ตัวบานไอเกรดหนึ่งปรนนักเพียบตัดได้หนึ่งเตรียมเตี้ยเอาประเจี๊ยดขมายเมียนสถิสไรเพียบ อาณาวัตรลัทธิประชาธิปไตยเพราะเอาไว้ขนมระบบอาขวะหงสันปัจจุบันกำปองคลายเจระบบโตรปองอาขวะแตงสถาบันสลัดแตงสถาบันสเพียเจ้าแตงสถาบันรัฐบาลทุ่มกลุ่นโต๊ะแตงสถาบันตุลาการอาญ์แตงกองกำลังโต๊ะมัจจุบายบำบัดสถาบันโตรปองแตงนี้ คือประเจี๊ยดขมายเตยแต่เงือบเตรียมเตียดำใบพระประโดรบบตัวตามหังษาหรืออะหังษาก็ได้ปลัวคือเจียสัตย์มนุษย์เจียดได้ประเจี๊ยดขมายเตยแต่เงือบเตรียมเตียดำใบตัดตัวยกยึดติดท้อสอบตามฉันแต่ในประเจี๊ยดขมายปัจจุบันเอาไว้คือเจียยนกาในระบบประกาศอาควาออนไซน์คือการบอชนาวตามสมบอกครั้ง หรือการบอชนาวคลายคล้ายโดยเปลี่ยนลูกใส่โรนาสมิธเพรสิตในองค์การสหประชาชาติประจำประเทศกัมพูชาอิเล็กชันนอตเจนโนอินเพราะระบอบประเทศในยมก็เจียสมบอกสำหรับการเปลี่ยนระบอบอาควะฮอนซานกบจิตปลัดกาสเพียเจ้าเพราะคือเจียสเพียเมียนชมัวแต่สมบอกกล่าวรัฐบาลปกครองรวยขบาลทมกลุ่นโต้คือเจียสถาบันตามสมบอกกล่าวเพราะเอาไว้คือทันนเลือสกได้สมรัฐตามบอบโบมวัดอาควะฮอนซานรีไอซอนตะเพียบได้อาควะบังฮันประประชาชาติขมายหนังอันตรายเจ็ดก็เจียสมบอกกล่าวได้สเทระเพียบได้เวียนในเย้
វត្តសម្បកក្រៅដើម្បីបំរើនៃទុនបពពួកក្រុមគ្រួសារនិងចៅវាយរបស់អាខ្វាក់ហ៊ុនសែនព្រោះអាខ្វាក់ហ៊ុនសែនវាអាចបញ្ជាចៅក្រុមឲ្យចាប់ចងឬដោះលែងពីពន្ធនាគារដោយករណីញឹកបន្ឆៃឡាម្នេចក៏វាមិនមានសេចក្តីក្លាហានដោះលែងអ្នកស្រីទេវនីផងគឺរដ្ឋអំណាចដែលខົບខិតផ្សំក្រលំសម្រាប់មេសហជីពមេអង្គការបរិស្ថានមេបកប្រឆាំងអ្នករិះគន់អ្នកកសែតព្រោះប្រព័ន្ធតុលាការឬរដ្ឋការអាខ្វាក់ទំបានស៊ើបអង្កេតតាមវិធានការឯករាជ្យណាមួយដើម្បីរកឃាតករពិតបានទេអ្វីជាមូលហេតុនៃរបបផ្ដាច់ការនៅកម្ពុជាគឺវត្តមានអាខ្វាក់អ៊ុនសែនអ្វីជាគោលដៅនៃរបបសេរីគឺសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរអ្វីជាគោលដៅនៃកិច្ចព្រមព្រៀងប៉ារី23ដុល្លារ1991គឺគេតម្រូវឲ្យភាគីទាំង4នាំគ្នាធ្វើឲ្យបានសម្រេចទី1ដើម្បីនាំមកជូនកម្ពុជានៅឯករាជ្យនិងបរិណភាពទឹកដីទី2នាំមកនៅសិទ្ធិសេរីភាពជូនប្រជាជាតិខ្មែរអ្វីជាកត្តាអាចរំលាយរំលើងរបបអាខ្វាក់បានគឺប្រជាជាតិខ្មែរ
นึ่งอันตรายจิตนองกรอบขันในสกรรมมาเพียบเจ็บปะในวัดกาชูเอาไว้จะโกลดาในวัดตะเมียนระบบรายการในอาควาคอนซานในกัมพูชีที่มุ่งคือกระดับกระดับกัมพูชีนำใบบอมราจะวายุนจันที่ปีนำใบบอมพลายจบสมบัติจิตครบแบบยั้งนำใบปวกเวียคลายเชียเนี่ยเมียนมหาศาลที่ใบตามกาบอมเปะปุ่งระงระบบรายการเลือกรบสถาบันคือนำใบอาควาออนแซนเวียไอกรุกรองกรรมปัจจัยอ้อยบานยูเชียงเก๋และครองไปพบโลกน้ำกำนัดในระบบรายการอาควาออนแซนที่มวยคือมอกปีอาควาออนแซนเวียเมียนเทียดเจียกรมนิคมายกรอห้อมปอลปอดที่ปีคือมอกปีมหัจตายุ่นนำไปเลียนเปลี่ยนเทืออาณาในกรมเลือกกรรมปัจจัยเทือดำรับตามรูซีได้ยกประเทศชิดมาภายเทือเชียระนอบหรือโดยมหัจตายูโกสลาวีได้ยกประเทศชิดดับเทือเชียระนอบหรือก็มหัจตาฉันได้ยกประเทศติเบตเทือเชียดันได้ระบอกครุ่นดูชนะกาดอกดาวทมทอดในระบอบอาควาฮอนแซนคือการเมาตามกาเกงยกกระยาวขนมกาบอมพลันทนเทียนกรรมปัจเจียโดยจะทนเทียนทอมปัจเจียเชียไปเชยเจรายละตามกาบองกราบประเจียชิดได้เฮียนเงือประชังเวียตามกาประพฤติอำเภอปกรลุยกรุบกระซ่วงปรัวรัฐภิบาลขบาลทมกรุณโตขมิ้นประสัตเพียบแต่คือดำใบใจเลียบสการะในขนมปะประเจียชนระบาเวียนั่งตามกากระดอกรับตุลาการนำใบอาจอดประกันจับเนี่ยประชังหรือประเจจิตโสดรังดักก็ตามกากระดอกกลับกองตัวนำใบบ่มเพยบ่มเพยมันเอาเมียนจรณาสนาหาจิตเงือบรมดอกจิตเอาไว้เจ็บพลอากระในระบบอาคระฮอนแซนคือเจี๊ยบประหารบ่มพ่อเอาเมียนปะในวัดบังโฮเชียมเชียบผมรวยพรวดน้อมเอาเมียนกาสองสักพรวดตีนาเมียนกาเก็บสังกัดตีนุ่นหนึ่งเมียนการือบำราอาจอ่อยอ่อนระจิตโดยเชียอนานิคมยวนฮานอยโจลหมกตรวจรากรรมปุชีอาจอ่อยจักรพรรดิสัตกัจจันชลิดหมกโรคซีอายุติท้อเก่งจำนังบังคาประยักในประจิตจิตขมายนังบำพลานทนเทียนประเทศกัมพูชีรีอาจนรงครัวคือประจิตจิตขมายมาดองเตี้ยได้ทรวบานสกอลมหาตกเวตเนียเจียจันเลิกมกห้าคือในการประชียนหนึ่งเมียนกับสำลับขมายเจียยะทาหัดมโนเทศเจือกตีใบอาควะเวียปราชจตสะบรรลาปีวัตเมียนสังเกตแบบนี้ตามกากลุ่มเรียมทเวสังเกตบาเวจันชนาวลามใบบำเพ็ญบำเพ็ญประชียนเจ็ดขมายเอาคลาดร่วนมันเฮียนเงือบเตรียมเตี้ยสไรเพียบเชียมนุษย์เชียเต้เอาไว้เชียมูลฐานคริสต์นองระบอบเสไรตีมวยคือสติสไรเพียบเชียมนุษย์เชียตีปีชาวเลกาอภิวัตสันตกิจสไรตีพระตีใบชาวเลตุ่มเนตจำลองอนตรเชียตามการกรบฉบับอนตรเชียกรุบกรองโดยสถาบันอนตรเชียเนียเนียโดยเชียองกาสหประชาเชียหนึ่งประเทศสไรเนียเนียคือนำใบกาเปียประเทศเจียมเมตุภูมิพ้องกาเปียไอเกรตโปรณะเพียตะใดในกัมพูชีพ้องได้เจียกรอบคันจำบัดสำรับสถิสไรเพียบนั่งลัทธิประเจตปไตยได้เกิดปลอมเปลี่ยงปารีมาภัยใบตุลาหมายความปรำบุรกายสมุยดำไรอ้อยกัมพูชีลบเจ้าสันธิสัญญาอายุติทอทเวเพียกีอาสมเพียบกาลปิชนามวยปอมประมวลรอยจัดและประมวลวยปอมประมวลรอยแปดสิบมวยวยปอมประมวลรอยแปดสิบปีวยปอมประมวลรอยแปดสิบใบวยปอมประมวลรอยแปดสิบพรำแต่รัฐบาลอาควาฮอนแซนมันบานลบสันธิสัญญาแต่งนิติบายเจตเวสันธิสัญญาบำเพ็ญบันทายปีปอนพรำให้บังคมอิสระไซฮามันนี้ประทับตราบำรายุนอนานิกุมหนึ่งบำราระบอบราชการระบอบเวียโดยปลอมเมียนสลัดจิงมงทาบามันประทับตราลือสันธิสัญญาปีปอนพรำนิติอาควะเวียนังรมเดียระบอบริเจนยมติปีนี้ดักจมนัวดาวระบอบซาเทระนรับวิ่งตัวกฎและบรรจบในการเรียบบำราในประเจจิตขมาคือวัตเมระบอบเสรีดำไปก่อสร้างสันติเพียบ
ดำไปอาภิวัตเศรษฐกิจขนงประปวนสรายุติทอขนงและคันบำบัดอำเภอปกระลุยดำไปบำราประจิตจิตขมาจังมูลระสาคาเปียซ่อนแต่สกสังคมนั่งระสากำลังอาภิวัตเศรษฐกิจสังคมมากิจขนงใจระเพียบทั้งนี้คือจะโกลด้าในกิจปรุงเปลี่ยนปารีมาไปใบตัวลามไปปวนประมวลรายการสับมวยได้ตรแต่คล้ายเจมูลฐานฉบับสำหรับดอสไลปัญหาขมายจับปิดทั้งไงมาไปใบตัวลาไม่ปลอมประมวลรายการสมบูรณ์มากมูลฐานนี้บางคล้ายเจมูลฐานครึ่งในปฏิบัติการฉุกหมกดอลเป็นปัจจบันตายกรมอาควะเวียนลมเครียดเถื่อพลือกบกจิตเบาประขมายหายบาดเจ็บปลอกกะดักกากบกจิตถ้าเกิดปลอมเปลี่ยงปารีมาไปใบตัวลาไม่ปลอมประมวลรายการสมบูรณ์นี้บางสลับบัดเต่าหายหายปวกเวียรับสายเนี่ยน้องคนนี้ถูกบ่นรุมลักทั้งไงกันเชี่ยยวนปลอมเปลือกกระดาษไม่ปลอมประมวลรายการสมบูรณ์วิ่งหายน้องคนนี้บ่มพลิกมือเงยมือเท้าทั้งไงมาไปใบตัวลาไม่ปลอมประมวลรายการสมบูรณ์ได้อันตรายเจ็บจังมูลเจ็บใส่องค์การสหประชาชาติบานน้องคนนี้ตะตันปลอกกลเอาการประเจนังประเจจิตขมายดำใบคลายเชียปลอดเตไอกระเรียดหายประเจจิตขมายคลายเชียประเจจิตเมียนสถิสไรเพียบสานวัดดับทิประเจตปไตบ้านดูชนัยไอกระเรียดหนึ่งโปรณะเพียบกรรมประเจียคือจะโกนลายตีมวยระบอบประเจจิตขมายแต่อาควะเวียขบดกรรมประเจียเวมันบานลบเจ้าสันติสัญญาเทวเพียขี้อายุติทอชนำมวยปลอมประมวลโดยจัดสับประมวลมวยปลอมประมวลโดยแปดสับมวยมวยปลอมประมวลโดยแปดสับปีมวยปลอมประมวลโดยแปดสับใบมวยปลอมประมวลโดยแปดสับประมเทศใบเชียเพลิดเพลินสันติสัญญาบำเพ็ญบรรทันปีปลอมประมรอสุปรพิบเอาไอ้สันติสัญญาจ่าจ่าขังเรือนี่จะวิ่งโดยชนะอาขวะเวียมันซ้อมต่อตัวบางกระตือยัวเชียเวียระโบระเมียนเงียเชียสมดัดแปะพกายเมียประมูเลยเวียคือจะจนปัจจัยก็บอกเจ็ดเดชานหมกเลือประเจี๊ยดเจ็ดขมายคือเวียได้เรียงมันเอาตุลากาโกนกัดขมายกระหอมเราเคยกาปดเลือกรมขมายกระหอมปลปดหนังกรมขมายกระหอมนิยมยุนบางเมียนกาปดหนังเมียนยุติท้อนุกอกเมียนกาเล็กแรงโตปีสมาดายในประเจี๊ยดขมายได้หายก่อขมิ้นกาบสับสาชิตบานได้นี่หายได้คลายเชื้อโปรพบสำหรับขมายเจริญยะทาหายมาดองติดในกัมพูชาคนลาติปิกคือระบบเสรีลัทธิประเจี๊ยดตะไบสำหรับประเจี๊ยดขมายแต่อาขวะฮอนแสนเชื้อกรรมมาพิบาขมายกระหอบเปรย์สายใบเชี่ยบังกราบประเจี๊ยดขมายได้จังตะตัวบานโกลายแตงนิตะวิ่งดาวเปลได้ประชิดจิตขมายเฮียนเฟื่อสกรรมเพียบซีวิลมันกูรบฉบับรัฐอำนาจโดยในประเทศอาร์เมเนียละเดซูเบอิซองส์ซีวิลเจเนอเรลิเซประชิดจิตอาร์เมเนียคือนอมคเนียครุฑตีบัตเลอร์ครุฑจระละห้อมันเอาทวดดำนาหมกรัฐธานีเยเรวันทวดดำนาเตอร์อากาศยินทานเพื่อดำเนินไปสถานีรถเพลิงพรัวรถสเพียอักเมนีมาลองให้มาลองเตี้ยสำรับมันบอชนาวตามฉันแต่ในประเชียจิตอักเมนิเต้แต่ขนงระยะเปลตายหมดทั้งไงโลกนิโกลพาสินยองเมดักนอมปะประชังก็ประกาศสมอยบัญชบลาเดโซเบอิซองซีวิลเจเนอรัลิเซนิสันให้ประกาศท่าการความเตาในประเชียจิตอาเมนีกรุกรอนหายดำใบลูกอาคลายเชียบในยุรัฐมนตรีบาลปฏิบัติการชุกเชื่อท่าประชิดเจ็ดขมายขนงสักกรรมเพียบสหกาเจมวยอันตรายจิตหนึ่งธนะดักนอมในโยบายชนะหาจิตสังคมซีวิลกรรมกอกะสิกอเตเฮียนปุลีนกอบาลละหนึ่งเมียนรัฐเพียบสมัตเพียบอาจจะตัวบานจุกใจเสียดักฮาดขนองระยะเปียกไหลบัญชนสกรรมมาเพียบต่อสู้หรือบำราในประเจี๊ยดขมายแบบนี้คือดำใบกาเปียมเมตพุ่มคือดำใบสถิสไรเพียบในประเจี๊ยดขมายคือสอบตามกฎปรองเปลี่ยนปารีมาไปใบตุลาไม่ปลอมประมวลรายการสมุยคือสอบตามทอมมโนยองกาสหประเจี๊ยดคือสอบตามสกฤตไลน์กาเจสกรในสถิมนุ
คือสอบตามสิ่งใดสลายการรวมในสายสปรัมประเทศในครองกรมปรักษาสถิตมนุษย์การปิดไงมาภัยมวยมีเนียปีปอนดับลำใบสหการเชียร์มวยนโยบายสหรัฐอเมริกนโยบายเอรอบเซตเตอร์เมียนสหรัฐอเมริกนั่งสหกรมเอรอบกำปองบรรทออปิจารณาอย่างดัดดาลถัดใต้กระจายดัดตอนกรรมเลือกการอนุกรอบปนเลือกตุ่มนิ่งนอมโจลสหรัฐอเมริกเอรอบปิดกัมพูชีริเต้ขนมกรอบคันฉบับอนุกรอบปน EBA เอเวอร์ซิงบัตออมคือเลยตุ่มนั่งกรุบแบบอย่างต่างอ้อเลือกแรงแต่อาวุธเอรอบคือนั่งบรรจุนประสิทธิ์เตอร์องเกตกาในกัมพูชาปีกาสำลับลัทธิประชาธิปไตยในค่ายมิถุนาปีปอนด์ดับลำใบคางบกนี่โดยเฉพาะกัมพูชานั่งประชาธิปไตยไตรแต่เฉพาะเลือกระบอบอาขวะฮอนซานเจ็ดลักฮัตนี่เชียร์ยุทธนาการในปฏิวัติการชุก เพราะเชียร์ยุทธนาการทั่วจะมวยประชาชิตเทิดเอาประชาชิตเทิดดำใบบังบราประชาชิตเพราะเชียร์สหการเชียร์มวยอันตรายเชียร์พ้องสหการเชียร์มวยลูกเสร็จดำใบบังการระบอบนิติรัฐรุมเลี้ยระบอบรายการอาขวะฮอนซานกบฏเชียร์อ้อยบานปฏิวัติการชุบปลอกกะสมอประชาชิตขมาบังการสัมผัสบังเต็มมโนบังเต็มมโนปิกรุปตี เอาบานทมเชื่อเชื่อดำใบช่วยเทวอ้อยสัมเปียดปีอันตรายเมียนประสัตเพียบคือดำใบบำราการประเชษในประเชษเจ็ดขมายเอาไว้เชื่อสัมเปียดอันตรายคือเชื่อสัมเปียดตามกาตูดพ้องสัมเปียดนโยบายพ้องสัมเปียดเศรษฐกิจพ้องสัมเปียดสัตว์ท้อสัมเปียดตามฉบับอันตรายเจ็ดพ้องสัมเปียด จะจมหนุยมนุษย์ท้อสัมเปียปัจจัยกระเตะดำใบช่วยกรุบกรองกัมพูชาเอาตัดตัวบานอภิบาลกิจละอ้อเจ้าสไลน์เพราะสัมเปียองค์การสหประชาชาติหนึ่งเมียนอติปอลหนึ่งประสัตเพียบตามระยะสิกใดสมรจในกรมประชาสัมพันธ์มนุษย์ตามระยะสิกใดสมรจเชียร์ยะตาให้ในกรมประชาสัมพันธ์ ตามระยะมหาสันนิบาตในองค์การสหประชาชาติปัจจุบันคือตามระยะสกรรมประเพณในเปรซิปิเซในองค์การสหประชาชาติได้เกี่ยมมรดกในกิจกรมเปลี่ยนปารีทั้งไงมาพลิกใบตัวล้ามีความประมวลรายการสมุยเพราะสัมเปียตูดหนึ่งเซตตะกันอันตรายเมียนตุ่มงนคลั่ง โดยเจสัมเปียตปีสหรัฐอเมริกปีเอรอปีออสเตรเลียปีแคนาดาปีญี่ปุ่นละโปรแกรมปัจเจียปมอาจรวนในไอเกาเมเนไอ้มาลองเตี้ยโดยระบอบขมายกระหอบปอลปอดได้อาควาออนไซน์กำปงพรองเปรียบถ้วยลางเวงเจมวยประเทศจันเจมวยประเทศยุนพรัวประเทศเจ็ดขมายเกปุ่มยุลเปล่ามรุ่นในขนมระบอบแบบลิสเตอร์ไลน์รีไอสัมเปียตเนียเนียโดยเจสัมเปียต ตามกาปะตัดถากาเลือดระดักนอมขมายสัมเปียจะกำบ่งเกาะตรอบสัมบัติระดักนอมขมายในสหรัฐอเมริกในเอรอปในออสเตรเลียในแคนาดาละอาจบ่งคอมออยกัมพูชีเงี้ยมอกดาขนมเพลย์เทรวิงประเทศเจ็ดขมายไตรแต่เตรียมเตียยกตรอบสัมบัติได้กรมบัตรเจ็ด รายการบานประมูลยกเทือกเจ็ดทนเทียนตัวโครนระบอบเวจจัดกันลาสัตว์ตะวันหมกหายคือจับตังปิดไงประเปิลแมกกะรามวยปวนประมูลรายจัดและประมูลเมาในประเทศบราซิลในประเทศโกเรคันตะบงตุลากาไอกระเรียดขนมประเทศนิเตรัสเซรัยเก็บบานตอนเตียอัดและประเทศในตะปไดปกระลุยจับดักกกนิหายคือเจียยุติดท้อในขนมระบอบนิเตรัสเซรัย เชื่อรวมสัมเปียตปีประเจี๊ยดไปขนมสลกนังกลายสลกคือเจียสัมเปียตได้ดอลในใจจุ่มเนี่ยพัดปลวดเอากำปิเชนังประเจี๊ยดขมายบาประเจี๊ยดขมายจังคือระบบรายการในอาควาออนไซน์ในประเทศเนี่ยดำใบบัมราประยอยกรุซาเวียบัมราปะโปเวียบัมราปะประเจี๊ยดจนยุนบัมรายุนอนานิกรมฮานอยได้บางกัดปรุงประตูได้ก่อ โดยจะก่อตรอและเอาแต่ยวนให้บำราจะกระปวดเศรษฐกิจจันได้บรรโตเก่งประวันจำรันเศรษฐกิจขมายบำราประเทศจันนั้นประเทศจนจันนักชนะขนมครุบการในปฏิบัติการชุกไตรแต่ชนะในกัมพูชาเพราะคือเจ็บปะในวัดเจนนิกนิรันตีนาเมียนกาเก็บสังกัดตีนูนังเมียนการเรือบำราครุบเปเวเลีย
ព្រោះគឺជាបដិវត្តដើម្បីបំរើមនុស្សជាតិដើម្បីបំរើប្រជាជាតិខ្មែរដើម្បីបង្កើតនិងពង្រឹងរបបនីតិរដ្ឋដើម្បីប្រជាជាតិខ្មែរអាចរួមរស់ក្នុងមោទនភាពសេរីភាពយុត្តិធម៌ជាមួយសហគមន៍អន្តរជាតិក្រុមដំបូលនៃអង្គការសហប្រជាជាតិនិងច្បាប់អន្តរជាតិសេរីនានាដែលប្រទេសសមាជិកនៃអង្គការសហប្រជាជាតិមានសិទ្ធិទទួលបានដូច្នេះសូមប្រជាជាតិខ្មែរមួយនគរធ្វើតាមសេចក្តីអំពាវនាវនៃបដិវត្តកាឈូកកុំនាំគ្នាចូលរួមបោះឆ្នោតដូចមកមៀតចូលភ្លើងព្រោះការបោះឆ្នោតនេះពុំមែនជាការបោះឆ្នោតត្រឹមត្រូវទេគឺជាការបោះឆ្នោតคล้ายคล้ายបន្លំបន្លំដើម្បីរបបអាក្រក់ហ៊ុនសែនវាអាចបន្តបោកប្រាស់ត្រួតត្រាប្រជាជាតិខ្មែរបន្តទៀតព្រោះប្រជាជាតិខ្មែរទាំងអស់ត្រូវតែនាំគ្នាការពារមាតុភូមិកម្ពុជានិងការពារប្រយោជន៍របស់ប្រជាជាតិខ្មែរជាមុនសិនទោះជាប្រជាជាតិខ្មែរដែលគាំទ្របកសង្គ្រោះចោលប្រជាជាតិខ្មែរដែលជាអ្នកស្នេហាជាតិមិនគាំទ្របកណាក៏ដោយក៏ត្រូវតែនាំគ្នាងើបធ្វើពហិការកុំចូលរួមបោះឆ្នោតផ្ដល់និត្យានុគលភាពឲ្យរបបអាក្រក់ហ៊ុនសែនដើម្បីវាអាចប្រកាសថាគឺប្រជាជាតិខ្មែរដែលបានប្រគល់អំណាចឲ្យវានេះគឺជាសហការនៃប្រជាជាតិខ្មែរជាមួយអន្តរជាតិដើម្បីជោគជ័យនៃមាតុភូមិកម្ពុជានិងប្រជាជាតិខ្មែរជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ។